วัสดีจ้า สวัสดีครับ พบกันอีกเช่นเดิมเช่นเคยครับผม กับช่องของผู้เฒ่าพากินแชนแนลเนาะพี่น้องเนาะ มื้อนี้ก็มีสองเมนูพี่น้อง พากินข้าวกินน้ำคือเก่าครับผม เมนูแรกแม่บ้านมีหยังแน่เนาะ หมูผัดพริกถั่วจ้า ตัวอ่อนผึ้งหลวงผัดทรงเครื่องค่ะ ครับผม มาแซ่บๆ นำกันเนาะพี่น้องเนาะ มาลุยเลยเฮา ซิมตัวอ่อนผึ้งหลวงผัดทรงเครื่องเนาะพี่น้องเนาะ ลองเบิ่ง ลองเบิ่งพี่น้อง หน้าตาสิเป็นจั่งซี้เนาะพี่น้องเนาะ ไก่ มันดีครับพี่น้อง แซ่บบ่ มันดี บ่แม่นผึ้งบ่ โอ๊ะ มันดีพี่น้อง โอ๊ะ แบบนี้บ่วางช้อนแล้ว กินง่ายเนาะ มาเบิ่งเมนูที่สองกัน หมูผัดพริกถั่วด้วยจ้ะ หมูสามชั้นเนาะ ผัดพริกถั่วเฮา คือบ่ ลองชิมเบิ่ง ลอง ฮ้อนๆ ลงจากเตาเลยจ้ะพี่น้อง อร่อยเนาะ จัดแบบนี้ มาแล้ว เดี๋ยวตัวนึงก็บอกไปทำงานนำเขา พริกเนาะ ปะทุ หมูเห็ดตอนใหญ่เหรอ มันเต็มปากเต็มคำเลยค่ะเนาะ กัดสุเล็ก บ่ มันบ่ บ่ตอมกับข้าวก็ได้ ตอมตัวก็ได้ มันว่าแมงมัน บักตัวเดียวเนาะ มื้อนี้มันหยุดงานตัว มันบ่ไป พี่น้อง คำยังไง มาแล้วใช้ข้าวติดมือเลย ครับ เดี๋ยวนะ ลองจริง ๆ ใส่น้ำผัดพริกลงไป ครับ หน่อย รสชาติ ออกกันอยู่เด้อ ไปกันได้อยู่ แม่น ก็กำลัง กระบวนเดียวกันได้เด้อ เขียนชื่อใหม่ได้ป่ะ ผึ้งหลวงผัดพริกป่ะเสีย ไปเถอะ แซ่บๆ เมนูนี่น่าลองรังสรรค์อยู่ เดี๋ยวจะเฮาสิเฮ็ดเนาะ แซ่บๆ ทั้งนั้น ยังหากินยากพี่น้องเอ้ย แซ่บหลาย หมูผัดพริกถั่วจ้ะ คำใหญ่ๆ เลยพี่น้อง กินเพื่อพี่เพื่อน้องจะคำกัน หลมปากว่าเขา แซ่บหลาย จัดไป ลองนะ แซ่บ ลักเอาบักถั่วหมด ครับ หมูตัวใหญ่ๆ เลยพี่น้องเอ้ย บ่ต้องไปเคลียร์หา ความเคยชินพี่น้อง เฮ็ดกับข้าวบ่เคยเฮ็ดน้อย มาใส่ก่อน มันก็เอิ้นกันมา มันก็เอิ้นกันสิ อ้อยบักนึงมาใส่ พี่น้อง คำใหญ่ ๆ แซ่บปะ ใส่ผัดหมูลงไปนำ รสชาติกับเด็ดฮ้อนคือเก่า กับข้าวกับน้ำ มันจะตอนผัดกับแล่นๆ นี้เนาะ จามผู้เดียว สุดยอด มันบ่จับขามัน มันหู แซ่บไหม มาทางใดอยู่ ยังอยู่มาตอมปากคน นี่อยากกินมั้ย โอ้ย เอา ครับผม เอา คำใหญ่ใช่ปะ เบิ่งบักถั่วพี่น้อง แซ่บหลาย กรอบๆ หน่วยน้อยๆ เพิ่มข้าวแล้วเถอะ จริง เจ๊ นี่แหละเพิ่มข้าว เอา ยำถูกใบมะกรูด จ้ะ นี่กรอบๆ หอมๆ เหรอ นั่นแหละ พอมีจอดหาเจ้าอยู่ มันมีตลาด ตายว่าตาย เฮ้ย แป๊บแบบ ฝีมือคือหยัง มาใส่เนาะ นี่จุ๋ม จับปากไม่เอามันดีดตบใส่เลย รอมานานแล้วครับพี่น้อง มึงไหนยังไม่จับตะโดนเลย พี่น้องเอ้ย ถึงก็ยากกัน ใช่ไหม เป็นเมนูที่เด็ดที่สุดเนาะ แซ่บ เงือกเลย เงือกกัน เมนูผี หมูไอ้ตัว หมูผัดพริกสุดยอด เผ็ดฮ้อนขนาดนั้นเนาะ ผมก็แง้ม แง้มก็คือเกินบอกเขา อ๋อเหอะ แบบไหน นี่พี่น้อง ผมสู้ เดี๋ยวสู้หลังกัน เนาะ ลองหามาผัดเบิ่ง ครับ อยากเผ็ดกัดพริกใส่น้ำ บึ้ง หาบ่ได้มากินพี้ก็ได้เด้อพี่น้อง อร่อยนะ โอ้ แซ่บ อร่อยเลย เนาะ ใบมะกรูดมันกรอบๆ พริกนี่สุดยอดเลยเนี่ย หูท่านที่ดีเลยเจ้า หมดแต่รัดนะ บ่มีขนมกอยเด้อมื้อนี้พี่น้องเอ้ย เจอไปสองเม็ด ขนมหมดบ่มีพี่น้องนี่ ผลไม้ก็เบิด น้ำมัน ตัวผมกินหมากไม้หมด บ่เห็นซื้อมาหาพี่น้อง บ่มีคันใดแล่นกายจักคันมื้อนี้ เพิ่นนั่งซัดจนเบิดพี่น้อง ร่องกองเพิ่น มื้อแลงสิซื้อให้ดอก บ่เบิดคือเก่าพี่น้อง โอ้ เฮ็ดหลายเนาะ เฮ็ดเพื่อพี่เพื่อน้องไปซั่นละ แล้วจะมีไผหิวข้าวแวะมา ก้อยก็แซ่บ หมกก็แซ่บ ผัดทรงเครื่องก็แซ่บนะจ๊ะ ยอดเลย เฮ็ดหลายๆ อย่างพี่น้อง หลากหลายแต่เฮาสิเฮ็ด ผู้ใดมีแบบใดแซ่บกว่านี้บอกแหน่เด้อจ้ะ สิได้เฮ็ดนำ นี่จ้ะ อิ่มเรียบร้อย อิ่มสำเร็จเรียบร้อยเนาะพี่น้อง ข้าวสองข้าวก็ยังเหลือคือเก่าพี่น้อง กินบ่หมดหรอก ครับผม ก็ขอขอบคุณเอฟซีผู้ที่เข้ามาติดตามรับชมเนาะ ก็ขอขอบคุณไว้ ณ โอกาสนี้เนาะพี่น้องเนาะ ก็แซ่บๆ คือเก่า หมูมินตำเลยมาแล้วล่ะ ครับผม ก็บ่มีหยังมากมาย ก็ขอปิดคลิปไปแล้วนี่เนาะพี่น้องเนาะ ครับผม เป๊งๆ อันปังๆ หมานๆ มีเงินมีคำใช้กันทั่วหน้าทั่วตาเนาะพี่น้องเนาะ ครับผม สวัสดีครับ จ้า